아, 둘 다 엄마 시키기 좀 힘든데. 선심 나가 있어. 옳지. 옳지 착해. 번개맨과 개새. 씻을 사람. 누구 먼저 씻을 건데? 누구 먼저 씻고 싶은데? 아, 둘 다 엄마 시키기 좀 힘든데. 한 사람씩 씻자. 귀여워. 순심아, 순심아, 덕선이 씻고 순심 씻겨줄게. 잠깐 나가 있어. 순심 나가. 순심 나가 있어. 옳지. 옳지 착해. 아빠한테 가 있어. 아니 아니야. 덕선이 아직 안 씻었어. 순심아, 삐졌어? 알았어. 순심이도 들어올까? 들어와. 그럼 순심이도. 신나는 날. 순심 아빠 오래. 아빠 가봐. 덕선이 후딱 씻고 순심이 전화할게 엄마가. 아빠 순심이 좀 불러주세요. 귀여워. 순심 언니 왔구나. 물큰 열리던데? 야, 넌 어디 나가? 아, 둘 다 들어와 그러면. 덕선이 들어와. 같이 씻자. 진짜 안 되겠다. 들어와. 아휴, 참네. 덕선아, 니네 언제부터 그렇게 사이가 좋았다고? 번개맨과 개새. 빨리 말리고 꽂고 먹자. 아, 이거 닭다니 혀가 나왔다.